ดุดันนะ ตามที่อาตมาเคยเปิดให้ฟังนั่นล่ะ ตัวนี้เพิ่นเทศน์ยามมื้อเช้านะ แสดงธรรมยามมื้อเช้า ก่อนฉันภัตตาหารนะ งานผ้าป่า ผ้าป่าสร้างห้องน้ำนะ 86 ห้อง โดยประมาณ 16 ห้อง คันจำบ่ผิดนะ บ่ได้ย่างเข้าไปเบิ่งอยู่ด้านหลัง เห็นหน้าเดียวนะ วัดโนนปูทราย หม่องสมัยแต่กี้อาตมานะ ไปร่วมสร้าง ตั้งวัดซอยกัน สมัยแต่กี้ไปสร้างศาลาหลังแรกนะ ปี 2500 น่าจะประมาณ 49 50 นี่ละนะ ประมาณนี้ละ คันจำบ่ผิดนะ สมัยแต่กี้นะ พาหลวงพ่อสว่างเพิ่นไปย่างเบิ่งโบสถ์นะ สถานที่ที่อาจารย์แถมเพิ่นจะสร้างโบสถ์นะ สร้างโบสถ์นะ บอกเพิ่นนะ เกี่ยวกับเรื่องสถานที่นะ พาไปเลาะเบิ่งวัดนะ ได้เป็นเจ้าคณะตำบลนะ ก็เลยต้องมีการเตรียมสถานที่เพื่อว่าจะสร้างโบสถ์นะ สร้างอุโบสถนะ เพราะว่ามันสิเป็นของที่เขาเจ้านิยมกัน คันได้เป็นเจ้าคณะตำบล เจ้าคณะอำเภอนะ ก็ต้องมีโบสถ์นะ อยู่ภายในวัดนะ เพื่อว่าที่จะได้ใช้เวลาบวชนะ บวชสามเณร บวชพระภิกษุสงฆ์จั่งซี้นะ ก็ต้องมี เขาก็เลยนะ เพิ่นก็เลยมีการวางแผนในการที่จะเฮ็ดโบสถ์นะ อาตมาไปเลาะเบิ่ง ตัวเก่านี่เพิ่นสิบ่ได้เฮ็ดใส่หม่องเก่า หม่องข้างลานธรรมนี่นะ ทีแรกเข้าใจว่าหม่องหั้นจะเฮ็ดเป็นโบสถ์นะ เพิ่นหล่อเสาขึ้นไว้ หล่อเสาขึ้น เสากลม ข้างลานธรรม ทีแรกว่าสิเฮ็ดหั้น ไปมาบาดยกเลิกนะ ยกเลิก มาเฮ็ดอยู่ฝั่งทางทิศเหนือนะ ทิศเหนือของลานธรรม บาดนี้กำลัง ช่วงตอนอาตมาไปหม่องหั้น เพิ่นตัดกกไม้ออกนะ กำลังตัดกกไม้แล้วก็ตัดทางเข้าไปนะ เพื่อว่าที่จะถมที่นะ ถมที่ เอาดินเข้า เฮ็ดโบสถ์หม่องใหม่ ตัวเก่านี่สิเฮ็ดเป็นศาลา เฮ็ดเป็นศาลา ศาลาโรงธรรมธรรมดานะ ตัวนี้ สมัยแต่กี้นะ มันเป็นดงผีโพงผีปอบ ตามที่อาตมาเคยเว้าสู่ฟังนั่นล่ะ สมัยแต่กี้ เขาเจ้ามีของนะ พวกว่าน ว่านโพง ว่านดาวกระจาย สารพัดว่านนะ พวกที่เขาเจ้าเล่นของ เขาเจ้าก็เอาไปถิ่มไว้อยู่แถวๆ นั่นนะ แถววัด บริเวณวัด มันมีต้นยาง ต้นหยังต่างๆ ต้นใหญ่ เขาเจ้าไปฝากไว้นำโกน นำโพงนะ นำโพง ภาษาอันตำราเขาใช้คำว่า ตามคาคบนะ คาคบโพงกิ่งไม้นะ เขาเจ้าไปถิ่มไว้ บาดมันบ่มีเจ้าของนะ เวลากลางคืนมามันก็โพงขึ้นนะ เขาก็เลยเอิ้นว่าผีโพงนะ มันโพงขึ้น ใช้ภาษาเรืองแสง เรืองแสงนะ ออกแสงเองนะ เป็นเรื่องของพวกเขาเจ้าเล่นของไสยศาสตร์นะ บาดเฮ็ดให้มันนะ คล้ายๆ กับว่าคือมีชีวิตนี่นะ คือจั่งมีชีวิตนี่นะ คล้ายๆ แนวนี้นะ ออกแสงออกโพง ผีปอบผีโพงเขาเอิ้นนะ หม่องหั้นนะ เว้าสู่หลวงพ่อสว่างเพิ่นฟังอยู่นะ ว่าสถานที่หม่องหั้นแต่กี้มันเป็นหม่องเขาเจ้าเอาของมาถิ่มไว้นะ บาดพระไปอยู่ พระไปอยู่ทีแรกนะ มันก็สู้พระนะ ทีแรกเนาะ เป็นธรรมดานะ มันก็หวงที่ หวงที่ พระไปอยู่ มันก็ลำบากนะ ลำบากนะ เพราะว่าอานุภาพของผู้ที่ถือศีลนะ บ่ว่าแต่ศีลพระเด้ ศีลโยมคือกัน ศีลห้า ศีลแปดนี่นะ มีอานุภาพนะ คันเฮาถือโดยความศรัทธา แล้วก็ถือโดยความนะ เป็นอาจิณ เป็นนิจนะ จนกำลังศีลเนี่ยมันเป็นตบะนะ เป็นตบะ มีอานุภาพนะ ถือกันต่อเนื่องมานะ จนเป็นอานุภาพซะ ส่คำว่าเป็นอานุภาพนะ แต่ว่าคันถือมื้อหนึ่งสองมื้อแล้วก็เซาถือ ขาดๆ หายๆ นี่ อันนี้ก็อานุภาพนี่ก็จะน้อยนะ แต่ว่าอาตมาบอกหมายถึงว่าผู้ที่ถือนะ เป็นประจำ เป็นนิสัยนะ ศรัทธาในการปฏิบัตินะ ถือนะ เฮ็ดเป็นประจำนะ จนมันมีอานุภาพนะ เวลาเขาไปอยู่สถานที่ที่นะ มันมีเกี่ยวกับเรื่องวิญญาณนะ ผีสางคางลายต่างๆ คางดำคางเขียวจั่งซี้นะ คันผู้ที่มีศีลไปอยู่นะ มันก็สิไปเฮ็ดให้พวกเขาเจ้ามีอานุภาพน้อยนะ คือพวกผีก็ดี พวกเทวดาชั้นต่ำๆ นะ เขาเจ้าก็อยู่ด้วยความลำบากนะ คือมันฮ้อนซะ ฮ้อนนะ คันผีนี่ก็คือฮ้อนนะ ฮ้อน คันคนดีไปอยู่ ผีก็ลำบากนะ อานุภาพของศีลเนี่ยมันนะ แผ่ขยายออกไปนะ ก็ส่ำกับอันตะเว็นนะ พระอาทิตย์ขึ้นนะ ช่วงเที่ยงนะ มันก็ฮ้อน คนไปยืนตากแดด มันก็ฮ้อนนะ ฮ้อน มีความรู้สึกว่าฮ้อน บาดกับเทียบกับว่าที่พระอาทิตย์มันตกลงนะ ก็ส่ำกับท่านผู้ที่มีศีล บ่ได้อยู่หม่องหั้น ก็ส่ำกับกลางคืนนะ เขาก็อยู่ได้สบายนะ เพราะว่ามันบ่ถูกแผดเผาด้วยกำลังของความร้อนของแสงอาทิตย์นะ แต่ว่าบาดคันผู้ที่มีศีลไปอยู่นะ ก็ส่ำกับดวงอาทิตย์มันขึ้นช่วงเที่ยงนะ เฮ็ดให้การเป็นอยู่ของเขาเจ้ามีความลำบากนะ คันพวกผี พวกเทวดาคือกัน เทวดาชั้นจาตุมนะ ตอนนี้เว้าในส่วนนี้เว้าเป็นพระซะบาด คันโยมธรรมดานี่ ศีลห้า ศีลแปดนี่ ก็บ่เป็นหยังนะ ส่ำเฮาไปพักอยู่นำบัดสร้างบ้านสร้างเฮือนนะ อยู่ใต้ต้นไม้ที่มันมีเทวดาเขาเจ้าอยู่ รุกขเทวดาอยู่นะ คันคนมีศีลมีธรรม ชาวบ้านเฮา ฆราวาสญาติโยมนี่นะ ก็อยู่นำกันได้นะ ต่างคนก็ต่างเพิ่งพาอาศัยกันนะ คนก็นะ สร้างดี แล้วก็มีศีล แล้วก็อุทิศส่วนบุญไปให้แก่สรรพสัตว์ทั้งหลาย แผ่เมตตา พวกเทวดาที่เขาเจ้าอยู่นะ ก็ส่ำเป็นพวกเดียวกันกับคนผู้นั้นนะ คือใจเป็นเทวดาตั้งแต่บ่ทันตาย กับพวกเทวดาที่นะ ตายจากคนไปเป็นเทวดาแล้วนะ ก็ส่ำเป็นพวกเดียวกัน เขาเจ้าก็มีความสงบร่มเย็น จากผู้ที่มีศีลที่เป็นมนุษย์นั่น แผ่เมตตา อุทิศบุญต่างๆ ไปให้ เขาเจ้าก็ได้ความสงบร่มเย็นนะ ร่มเย็น ก็ส่ำกับเฮาเปิดพัดลมนะ ส่ำเฮาเปิดพัดลมนะ เปิดใส่เวลาเฮาฮ้อนๆ เฮาก็ได้รับความร่มเย็น ก็สบาย นี่คือกัน แต่มาเปรียบเทียบให้ฟัง หมายถึงว่าพวกเทวดานะ ที่ได้รับอานิสงส์จากคนนะ แผ่เมตตาให้ ขอให้จงเป็นสุขเป็นสุขเถิดนะ ขอให้จงมีความสุขกายสุขใจ แผ่ออกไป โดยที่บ่ได้เจาะจง แผ่ไปให้แก่สรรพสัตว์ทั้งหลายนะ ดังที่เฮาพากันแผ่เมตตายามมื้อเช้านะ คือแผ่ออกไปนะ บ่ได้เจาะจง เว้าไปหลายความ หลายความหมายนะ คือแผ่ออกไปให้สรรพสัตว์ทั้งหลายจงมีความสุขนะ จงอย่ามีเวร จงอย่าเบียดเบียนซึ่งกันและกัน แล้วก็จงบ่มีทุกข์นะ แล้วก็จงรักษาตนให้มีความสุขนะ คันมีความทุกข์ก็ให้พ้นจากทุกข์ คันมีความสุขก็ขอให้มีความสุขยิ่งๆ ขึ้นไปนะ แผ่แก่สรรพสัตว์ทั้งหลายนะ เขาเจ้าก็ได้รับอานิสงส์นะ ส่ำเฮาเปิดพัดลมนะ เทียบเคียงให้ฟัง เปิดพัดลมในเวลาที่นะ ร่างกายเกิดความร้อนนะ บ่สำบายร่างกายนะ คือร้อนกายนะ พัดลมเปิดใส่มันก็มีความเย็นกาย ใจก็มีความสงบร่มเย็นนะ เย็นกายก็สื่อไปถึงใจ ใจก็เซาเร่าร้อนนะ นี่เปรียบเทียบกับว่าเทวดานี่ที่อาศัยอยู่ใกล้กับผู้ที่มีศีลมีธรรมนะ ได้รับอานิสงส์จากนะ ผู้ที่มีศีลมีธรรมคือคนนั่น มีศีลมีธรรม แผ่เมตตาไปให้นะ เขาเจ้าก็มีความร่มเย็นนะ ก็สมัครสมานกัน ถ้าเกิดคันมีภัยอันใดมา เขาเจ้าฮู้จักนะ เขาเจ้าก็มาเข้าฝัน หรือบ่ก็มาบอกทางเสียงเตือนนะ ซะก่อนว่านะ สิเกิดเหตุเปรตภัยต่างๆ นะ ส่ำกับว่าต้นไม้สิล้มทับนะ เฮือนนะ เขาเจ้าก็มาบอกก่อนบ่ให้อยู่นะ ดังที่มันมีอยู่ในประวัติของอันนะ เว้าตัวนี้เทียบเคียงของพระบัด นะ ดังที่ครูบาอาจารย์นะ หลวงปู่ หลวงปู่หยังดอก หลงแหละนะ ลูกศิษย์หลวงปู่มั่นนะ หลวงปู่ชอบบ่ ที่ว่านะ ไปพักภาวนาอยู่วัดนะ วัดหนึ่ง ใช้คำว่าวัดหนึ่ง อาตมาก็จำชื่อวัดบ่ได้ วัดหนองผือนาในนะ สมมุติขึ้นมา วัดหนองผือนาในนะ บาดนี้ ปกติช่วงเวลาที่เพิ่นพักอยู่ในกุฏินะ ก็เป็นเวลาช่วงประมาณสักนะ เที่ยงนะ ฮอดบ่ายโมง บ่ายสองนะ โดยประมาณนะ เป็นกิจวัตรที่เพิ่นเข้ากุฏิภาวนาเป็นธรรมดา บาดนี้ก็ประจวบเหมาะกับว่ามื้อนั้นต้นไม้มันสิหักลงมานะ หักโดยที่บ่มีพายุเด้ หักโดยที่บ่มีลม บ่มีพายุนะ แต่ว่าต้นไม้มันผ่อยก็บ่จักนะ มันก็หัก สิหักลงมา บาดนี้เพิ่นพักอยู่ในกุฏิ บาดมีเสียงนะ เสียงผู้หญิงนะ เสียงผู้หญิง เป็นนางไอ้ นางมัททีนะ ใช้คำว่านางมัททีนะ เพิ่นเห็นเป็นรูปนางมัททีนะ มาเอิ้นเพิ่นออกไปนะ เอิ้นออกไป มายืนเอิ้นเพิ่นนะ เอิ้นเพิ่น เพิ่นได้ยิน แล้วก็เห็นว่าเป็นนางมัทที นางมัททีนี่ก็หมายถึงว่าเป็นภรรยาของพระเวสสันดรนะ เป็นนางมัททีมาเอิ้นเพิ่น เพิ่นก็เกิดความสงสัยนะ สนใจ เอิ้นออกไป ยืนเอิ้นอยู่ทางนอกกุฏิ เพิ่นก็นำออกไปนะ ตามนางมัททีออกไป ออกไปได้คราวหนึ่ง ต้นไม้หักคึ้มลงมาใส่กุฏิ กุฏิมุ่นเนาะนะ สมัยตะกี้มันก็บ่มีกุฏิแข็งแรงทนทานดีคือจั่งทุกวันนะ เขาก็เป็นกุฏิที่มุงหญ้าธรรมดา เอาไม้ไผ่ เอาไม้หยังต่างๆ เฮ็ดเป็นโครงมัน ก็บ่ได้แข็งแรง ง่าไม้ใหญ่ๆ เนี่ยจักหน่อยตกลงมาใส่มันก็มุ่นนะ นี่หมายถึงว่าเทวดาเขาเจ้านะ ฮู้จักว่าบุคคลผู้นี้นะ จะมีอันตราย เพราะว่าพวกเทวดานี่เขาเจ้ามีอานุภาพ คือเขาเจ้าสามารถรู้นะ เรื่องที่เป็นอนาคตนะ เป็นอดีต เป็นอนาคตนะ ได้นะ เขาเจ้าก็เห็นนะ แล้วแต่ว่าเขาเจ้าสิซอย ผู้ใดพอซอยได้ มีกรรมต่อกัน หรือว่ามีบุญคุณต่อกัน เป็นมิตรสหายกันจั่งซี้นะ คันเขาสามารถจะซอยได้ จะบอกได้ เขาเจ้าก็บอกนะ ยกตัวอย่างคือจั่งซี้นะ คือเขาเจ้านะ ได้รับอานิสงส์จากครูบาอาจารย์ ภิกษุสงฆ์ผู้ที่มีศีลนะ มีศีลก็มีอานุภาพ เขาเจ้าก็ได้รับความสงบร่มเย็นนะ ถึงคราวเวลาจะเกิดเคราะห์เกิดภัยมานะ ที่เขาสามารถจะซอยได้นะ เขาเจ้าก็มาบอกมาล่อออกไปนะ มาชวนออกไปนะ ชวนออกไปนะ ตามออกไปจากสถานที่ที่มันจะเกิดภัยนะ ก็สามารถจะพ้นเคราะห์พ้นภัยในครั้งนั้นได้นะ นี่คือกันนะ กับสำหรับพระเจ้าพระสงฆ์ ญาติโยมก็อันเดียวกัน สำหรับญาติโยมผู้ที่มีศีลนะ มีธรรมนะ ก็สามารถผูกมิตรเป็นสหายกับเทวดานะ ภูมิเจ้าที่สถานที่ที่เฮาอาศัยนะ นั้นได้ โดยการอาศัยการแผ่เมตตาอุทิศส่วนบุญต่างๆ ให้เรื่อยๆ นะ เวลาเช้า เวลาแลง เวลาทำดี เวลาทำวัตรสวดมนต์ เวลานั่งสมาธินะ เฮาก็เฮ็ดออกไปจั่งซี้นะ เฮาก็สามารถที่จะผูกมิตรกับเทวดาได้ แล้วก็บางครั้งบาง คันผู้นั้นมีโชคมีลาภนะ บางครั้งเขาเจ้าก็มาเข้าฝันนะ บอกเลขก็ได้นะ บอกเลขเฮ็ดให้ผู้นั้นถืกเลขก็มีนะ อาจจะมาในรูปแบบที่ลักษณะที่ว่านะ เป็นคนมาบอกเลข หรือบ่ก็ลักษณะเป็นสร้างนิมิตขึ้นมาบอกก็ได้นะ แล้วแต่เขาเจ้าที่จะสื่อแสดงออกมานั่น เพราะว่าเขาเจ้าสามารถซอยได้ คือว่าอยากซอยให้ผู้นั้นนะ มีความสบายขึ้น มีความสุขขึ้นมานะ เขาเจ้าก็ซอยได้ นี่ยกตัวอย่างให้ฟังนะ สำหรับการซอยนะ สงเคราะห์ซึ่งกันและกัน มันมีอานิสงส์นะ แล้วก็บางครั้ง เวลาแผ่เมตตา อุทิศส่วนบุญ บางครั้งเฮาก็สามารถที่จะแผ่ไปให้แก่ญาติพี่น้อง บุพการี บุคคลที่เฮารักนะ คือจั่งบางครั้งพ่อแม่ญาติพี่น้องของเฮา ลูกของเฮา เกิดความทุกข์ความลำบาก เจ็บไข้ได้ป่วย นะ ประสบเคราะห์ต่างๆ นะ เฮา นะ ในขณะที่ฮู้จัก นะ ในการทำบุญ แล้วก็อุทิศส่วนบุญ นะ เฮาก็สามารถที่จะสร้างบุญ นะ แล้วก็แผ่บุญแผ่กุศล นะ ไปให้แก่บุคคลผู้ที่ยังบ่ทันตายนั่น นะ ก็สามารถแผ่ได้ บางครั้ง ใช้คำว่าบางครั้ง บางครั้งก็สามารถปัดเป่าความทุกข์ที่มันบ่หนักหนาสาหัสจนเกินไป เฮ็ดให้บุคคลผู้ที่เฮาแผ่เมตตาแผ่กุศลไปให้นั่นนะ สามารถปัดเป่าความทุกข์นั้นผ่านไป หรือบ่ก็ลดน้อยลงไป จากจะเป็นหนักกลับกลายเป็นเบาก็ได้นะ จากอานิสงส์ที่เฮาแผ่ส่วนบุญส่วนกุศลไปให้นะ แผ่ไปให้นะ เขาเจ้าก็นะ สามารถที่จะได้รับนะ คืออานิสงส์นะ อานิสงส์นะ ในส่วนนี้ แผ่ส่วนบุญส่วนกุศล บ่ได้จำเป็นว่าต้องแผ่ให้เฉพาะคนตายเด้นะ แผ่ให้แก่บุคคลผู้ที่เป็น ยังมีชีวิตอยู่ก็ได้นะ เพราะว่าบุคคลผู้นั้นถืกเคราะห์ ถืกกรรมนะ เข้ามาต้อง หรือบ่ก็ถืกเจ้ากรรมนายเวรที่เคยสร้างบาปสร้างกรรมกับเขา เขาเจ้าก็ตามมานะ เฮ็ดให้เกิดความทุกข์ความเคราะห์ต่างๆ แต่ว่าบุคคลผู้นั้นเขาเจ้าบ่ฮู้จักวิธีการแผ่เมตตา เขาบ่ได้สร้างบุญ บ่ได้แผ่เมตตาให้แก่เจ้ากรรมนายเวรนะ บาดเฮาทำหน้าที่แทน เฮาเป็นผู้ที่มีความ ใช้คำว่าเฮาเป็นผู้ที่ได้เข้าวัดนะ ฮู้จักวิธีการปฏิบัติภาวนานะ ก็ลองเฮ็ดเบิ่งนะ ในส่วนนี้ก็สามารถที่จะนะ บรรเทา ใช้คำว่าบรรเทาซะ บรรเทาได้ บ่มากก็น้อย ขึ้นอยู่กับกำลังบุญของที่แผ่ออกไป แล้วก็เจตนาที่ตั้งใจจริงนะ แล้วก็บุคคลผู้นั้นเคราะห์บ่หนักจนเกินไปนะ ในส่วนนี้ก็สามารถแผ่ไปได้ ยกตัวอย่างก็คือจั่งการแผ่เมตตา ตัวนี้เว้าของอันครูบาอาจารย์อีกนะ ของหลวงปู่เสาร์ หลวงปู่เสาร์นะ อานุภาพการแผ่เมตตา บางครั้งเวลาเพิ่นไปปฏิบัติกรรมฐาน สถานที่แต่ละหม่องแต่ละบ่อนหมู่บ้าน เขาเจ้านับถือผี เขาเจ้าเห็นพระไป เขาเจ้าก็ต่อต้านนะ เขาเจ้าต่อต้าน ช่วงที่เพิ่นออกปฏิบัติแล้วก็เผยแผ่ศาสนานะ ยุคก่อนนะ ยุคก่อน ยุคพุ้นนะ ยุค 2440 50 พุ้นละ ผ่านมาเป็น 100 ปี สมัยแต่กี้ประเทศไทยของเฮานี่ ก็ยังถืกปกคลุมนะ ประชาชนและฆราวาสคนทั้งหลายนี่ ก็นับถือผีเป็นสรณะนะ บูชาผีนะ เป็นสรณะนะ บ่ได้นับถือพระรัตนตรัยนะ บ่ได้นับถือพระพุทธ พระธรรม พระสงฆ์เป็นสรณะนะ นับถือผีนะ เป็นสรณะนะ บาดนี้ในเมื่อนับถือผีเป็นสรณะ ก็ถืกผีนะ ครอบครอง ถืกผีคุ้มนะ ถืกผีคุ้มนะ สิเฮ็ดหยังต่างๆ ก็ต้องไปบนบานศาลกล่าว ไหว้ไก่เหล่าไหไก่โตนะ พวกผีวิญญาณต่างๆ ที่เร่ร่อนนะ ได้กินได้อยาก ก็เกิดความติด ติดบาดนี้ก็ไปครอบครอง ก็ไปอยู่นะ โดยอานุภาพของเขาเจ้า พวกผีนี่มีอานุภาพคือกันเด้นะ ถึงคราวเวลาผู้ใดนะ หรือว่าชาวบ้านบ่ได้บนบานศาลกล่าวเหล่าไหไก่โต เขาเจ้าก็มาเฮ็ดให้ป่วยไข้ หรือบ่ก็มาเข้าสิงเข้าฝันนะ เฮ็ดให้คนทั้งหลายนี่ สมัยแต่เก่าแต่ก่อนไฟฟ้าบ่มีนะ คนก็ย้าน ย้านก็ต้องเฮ็ดเรื่อยๆ สืบต่อกันมานะ เอาไปมาก็เป็นประเพณีนะ มาก็ถืกผีครอบครอง ถืกผีปกคลุม นั่นล่ะ สมัยแต่กี้เป็นแนวนั้น บาดในยุคที่หลวงปู่เสาร์นะ เพิ่นปฏิบัติกรรมฐานนะ ปฏิบัติจนสามารถจะรู้จักในธรรมะคำสอนของพระพุทธเจ้า แล้วก็เข้าใจเกี่ยวกับเรื่องเร้นลับต่างๆ เพิ่นก็เอาธรรมะพระพุทธเจ้าไปเผยแผ่ ไปหม่องใดนี่ก็โปรด แสดงธรรมโปรด ปฏิบัติโปรดนะ แก่ญาติโยมนะ ผู้ที่บ่ทันรู้จักนะ บาดนี้ทีแรกนะ เขาเจ้าก็ต่อต้านนะ ต่อต้าน เพราะว่าเขาเจ้านะ เห็นพระนี่เขาเจ้าก็บ่มักนะ สิไปลบล้าง สิไปเฮ็ดให้พวกนะ สิ่งที่เขานับถืออยู่นะ หายไป เขาเจ้าย้านซะ ย้านเกิดเจ็บไข้ได้ป่วย ย้านตายนะ เขาเจ้าก็เลยต่อต้านพระกรรมฐานนะ บาดนี้เขาเจ้าก็บ่ใส่บาตรประทุษร้ายนะ เวลาไปบิณฑบาตเขาเจ้าก็บ่ใส่บาตร เขาเจ้าก็ฮ้ายแล้วก็ด่าต่างๆ สารพัดอย่างนะ ถึงขั้นที่จะประทุษร้ายนะ ด้วยสิ่งต่างๆ บาดหลวงปู่เสาร์เพิ่นก็ใช้วิธีนี่แหละ วิธีการแผ่เมตตานะ แผ่เมตตาไปเจาะจงนะ ใช้คำว่าเจาะจง เพราะว่าการแผ่เจาะจงนี่นะ มันแผ่ไปให้เต็มๆ ผลมันเกิดขึ้นไวนะ คือมันมีปัญหาอยู่หม่องใด เพิ่นก็แผ่ไปสู่จุดนั้นนะ เพิ่นสิแผ่ตอนไหน เพิ่นภาวนานะ นั่งภาวนา นั่งสมาธินะ จิตสงบ พิจารณาธรรมจนพอสมควรแล้วบาด หลังจากที่เพิ่นจะเซานะ เพิ่นจะเซา เพิ่นจะพัก จะออกจากสมาธิ ทีแรกนั่งสมาธิภาวนานะ หรือการย่างจงกรมก็ได้ ในขณะที่ปฏิบัตินะ ปฏิบัติตอนไหนก็ได้บุญตอนนั้น มีอานิสงส์ตอนนั้นนะ ใจเข้าสู่สมาธิสงบนะ แล้วก็พิจารณาธรรม หลังจากที่จะออกจากนะ ความเพียร ออกจากการปฏิบัตินั้น เพิ่นก็ตั้งจิตที่มันมีความสงบในขณะนั้น แผ่ออกไปให้แก่ชาวบ้าน ผู้ที่เป็นมิจฉาทิฏฐินะ ผู้ที่มีความเห็นผิดนะ แผ่ออกไป ให้เขามีความสุขเถิด สุขกายสุขใจนะ อย่าได้เบียดเบียนซึ่งกันและกัน จงรักษาตนมีความสุขนะ ในส่วนนี้ก็แผ่ไปคือเฮาแผ่นี่แหละนะ แต่ว่าแผ่เจาะจงนะ เพราะว่ามันมีปัญหากับชาวบ้าน ชาวบ้านมีความเห็นผิดนะ ก็เลยแผ่เจาะจงนะ ในขณะที่ออกจากสมาธินั่น ก่อนจะเลิกความเพียรนั่น แผ่ออกไป เฮ็ดแบบนี้แหละทุกครั้ง หลังจากที่ทำความเพียรแล้ว ยามมื้อแลง ยามมื้อเช้า แผ่ออกไป บาดนี้บ่กี่มื้อนะ ด้วยอานุภาพที่เพิ่นแผ่เมตตานะ มันสิค่อยเข้าไปซอยเฮ็ดให้จิตใจชาวบ้านเกิดความสงบร่มเย็น เกิดความซาบซึ้งในคุณของพระพุทธ พระธรรม พระสงฆ์นะ เป็นอจินไตยนะ เป็นสิ่งที่เฮาบ่สามารถพิสูจน์ บ่สามารถบรรยายได้ แต่ว่ามันสามารถไปแผ่เมตตา แล้วก็ส่งไปให้แก่พวกที่จิตใจมีความเห็นผิดนะ จิตใจมีความเบียดเบียนต่างๆ เฮ็ดให้ใจเขาเจ้านี่อ่อนลง ในเมื่ออ่อนลง มันเขาเจ้าก็ยอมฟัง ทีแรกอ่อนซะก่อนเด้ การจิตใจแข็งนี่บ่ยอมรับฟังเหตุผลจากหลวงปู่เสาร์เว้าต่างๆ ให้ฟัง เขาเจ้าก็บ่รับฟังเหตุผล แต่ว่าพอเกิดการแผ่เมตตาออกไป มันกระทบใจสู่ใจ อานุภาพของสมาธิที่มันแผ่ออกไปนะ เฮ็ดให้ใจเขาเจ้าอ่อนโยนลงนะ อ่อนลง เขาเจ้าก็ยอมฟังเพิ่นเว้า ในเมื่อยอมฟังเพิ่นเว้านะ ก็เข้าใจในเหตุผลที่เพิ่นเว้านะ เอาไปมาก็จะค่อยเซาเบียดเบียนเพิ่น เอาไปมาก็หันมานับถือพระพุทธ พระธรรม พระสงฆ์ แล้วก็เซานับถือผี นี่อานิสงส์มัน เว้าย่อๆ ให้ฟังนะ เกี่ยวกับเรื่องการแผ่เมตตานะ ในส่วนนี้ บ่ได้ว่าแผ่ให้เฉพาะผีเด้นะ บ่ได้ว่าแผ่ให้เฉพาะพวกที่ตายไปแล้ว วิญญาณต่างๆ แผ่ให้คน ก็สามารถเปลี่ยนใจคนนี่ จากใจร้ายเป็นใจดีได้ จากความคิดที่จะเบียดเบียน กลายมาเป็นมิตรนี่ก็ได้นะ ในส่วนอานุภาพของมันนะ แต่ว่าผู้แผ่น่ะต้องมีกำลังซะก่อนนะ มีกำลังเป็นบาดฐานนะ อย่างน้อยก็มีความสงบร่มเย็น ก็มีสมาธิเข้าฌานแล้วออกมาจากฌานแล้วก็แผ่ออกไปนะ มีกำลังมากนะ สิอุทิศส่วนบุญไปให้แก่ผู้ที่ตายไปแล้ว ก็ได้รับ มีโอกาสได้รับแบบนะ หลายเปอร์เซ็นต์กว่าผู้ที่บ่มีอานุภาพอุทิศส่วนบุญไปให้ บาดเว้าถึงเฮา บาดเฮาเวลานั่งสมาธิ หรือบ่ก็หลังจากที่ทำวัตรนะ ใช้คำว่านั่งสมาธิซะนะ เฮาก็ลองแผ่ออกไปนะ อาตมาก็เฮ็ดประจำนะ เฮ็ดประจำ ก็คือเฮากะว่าเฮาสิจะออกจากนะ ความเพียรในการนั่งสมาธินะ หลังจากที่ปฏิบัติจิตนะ กำหนดกรรมฐาน พุทโธ พุทโธไป ลมหายใจเข้า ลมหายใจออกนะ ใจมีความสงบนะ ถึงคราวเวลาที่เฮาจะเซา จะออกจากการนั่งสมาธิ ก่อนจะเซาทุกครั้งนะ ปกติเฮาก็ออกไปเลยนะ เฮาเซานั่ง เฮาก็นั่งเมือนตาออกมาแล้วก็ลุกออกไปเลย สิทำวัตรก็ทำวัตรต่อไปเลยนะ แต่ว่าบาดเฮาเปลี่ยนใหม่ กะว่าเวลาก่อนจะลุกออกจากการนั่งสมาธินั่น เฮากำหนดจิตแผ่เมตตาไปให้แก่บุคคลที่เฮาต้องการที่จะแผ่ไปนะ แผ่ไปให้ ให้ผู้ใดล่ะ ให้แก่เจ้ากรรมนายเวรบ่ ก็แล้วแต่จะตั้งขึ้นมา จะแผ่อุทิศไปให้แก่บิดามารดานะ หรือบ่ก็จะแผ่ส่วนบุญส่วนกุศลไปให้บุคคลผู้นั้น มีความสงบร่มเย็น มีความทุกข์ก็พ้นจากทุกข์ นั่นก็ได้ กำหนดจิตออกไปแผ่ออกไป โดยอานุภาพที่เฮานะ ปฏิบัติธรรมนะ อาจจะได้น้อยได้หลายก็บ่จักนะ คันมีความสงบแฮงดี อานุภาพสิมาก คันบ่มีความสงบ แต่ว่าก็ได้ความเพียรนะ ก็แผ่ออกไปนี่ อานิสงส์ก็มีคือกันนะ เฮ็ดไปในส่วนนี้ แล้วลองเฮ็ดเบิ่งนะ ก็ส่ำกับเฮาอุทิศส่วนบุญเวลาเฮาสวดนี่ละ หลังจากทำวัตรแล้วเฮาก็อุทิศส่วนบุญไปนะ แต่ว่าในขณะที่เฮ็ด ในขณะที่จิตใจมีความตั้งมั่นน่ะ สิเกิดอานิสงส์มากกว่านะ อาตมาก็เลยใช้คำว่า หลังจากที่นั่งสมาธิ ช่วงปลายๆ ของการนั่งสมาธินะ กำหนดจิตแผ่ออกไป น่าจะมีอานุภาพนะ มากกว่าในขณะที่สวดมนต์ทำวัตรนะ สำหรับบางคนเด้ บางคนทำวัตรสวดมนต์นะ จิตใจฟุ้งซ่าน อุทิศส่วนบุญแล้วก็แผ่เมตตาไปนะ มันก็บ่ตั้งใจ อานิสงส์มันก็อาจที่จะบ่หลาย อาจจะบ่ถึงนะ อาตมาก็เลยมาเว้าส่วนที่ว่า หลังจากที่นั่งสมาธินะ จิตใจสงบพอสมควรนะ เฮาก็กำหนดจิตอุทิศส่วนบุญไปให้ แล้วก็แผ่เมตตาไปให้นะ อานิสงส์มันอาจที่จะได้มากนะ ส่งไปได้ถึงก็ได้นะ แล้วก็เลยเว้าในส่วนนี้ สมมุติว่าสิแผ่ไปให้นะ แผ่ส่วนบุญส่วนกุศล แผ่ส่วนกุศลนะ ใช้คำว่าแผ่ส่วนกุศลนะ ให้แก่คนเป็น ก็เพียงแต่ว่านะ ขอให้บุคคลผู้นี้นะ มีความทุกข์ก็พ้นจากทุกข์จั่งซี้นะ ขอให้มีความสุขนะ ก็มีความสุขยิ่งขึ้นไปนะ เฮาก็ใช้คำจั่งซี้นะ โดยประมาณ แล้วแต่สิกำหนดเอานะ แต่ว่าบ่ได้เป็นการอุทิศส่วนบุญ การอุทิศส่วนบุญนี่นะ พวกที่ตายไปแล้วนะ ใช้คำศัพท์คำว่าอุทิศส่วนบุญนะ ตัวนี้นะ แต่ว่าคันคนเป็น แผ่เมตตาหรือบ่ก็อุทิศส่วนกุศลไปให้นะ กุศลก็หมายถึงว่าความดีที่เจ้าของได้สร้างนะ โดยอานุภาพที่เจ้าของได้สร้างบุญสร้างกุศล หรือว่าการสร้างบุญในครั้งนี้นะ ขอให้อานุภาพในส่วนนี้จงส่งส่วนกุศลไปให้แก่บุคคลผู้ที่เป็นบิดามารดานะ มีความทุกข์ก็พ้นจากทุกข์ มีความสุขก็มีความสุขยิ่งขึ้นไปนะ ในส่วนเฮาก็เฮ็ดไปลักษณะแนวนี้นะ ก็สามารถที่จะซอยได้บ่น้อยก็หลายนะ ก็อยู่กับกำลังของจิตของเฮาในการส่งไปนะ ตัวนี้ ลองแผ่เบิ่ง พ่อบุญมีนะ คันเฮาบ่มีบุคคลผู้ที่ยังมีชีวิตอยู่แผ่ไปให้ เฮาก็อุทิศส่วนบุญไปให้แก่เจ้ากรรมนายเวรของเฮานะ ให้แก่เทวดาที่คุ้มครองรักษาเฮาจั่งซี้นะ มันก็มีอานิสงส์นะ อานิสงส์นะ ตัวนี้เฮาก็บ่สามารถสืบได้ แต่ว่ามันก็เป็นการปฏิบัติธรรมในรูปแบบหนึ่งนะ รูปแบบหนึ่งเป็นการปฏิบัติโดยการแผ่เมตตา หัดแผ่เมตตา เมตตาเฮา ใจเฮาก็สิดีนะ เป็นการปฏิบัติธรรมแบบหนึ่งนะ ลองเฮ็ดเบิ่ง เป็นเรื่องอจินไตย อาตมาเห็นนั่น เห็นโยม ตอนที่ฟังจากหลวงพ่อจง ฟังจากหลวงพ่อบรรจง ผู้เฒ่า พวกผู้เฒ่าสิตาย สิตายแล้ว ใกล้แล้ว สิตายแล้ว บ่รอดแท้แน่นอนนะ บาดนี้ลูกเพิ่นพาเอาไปบังสุกุลเป็น เว้ามาก็เป็นตาอยากหัวเว้ย บังสุกุลเป็น ปกติเฮาสิเห็นแต่บังสุกุลตาย ผีตายแล้วก็ไปบังสุกุลตายนะ บังสุกุล อนิจจา วต สังขารา อุปปาทวยธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วูปสโม สุโข สัพเพ สัตตา มรันติ จา มริงสุ จะ มริสสเร ตเทวาหัง มริสสามิ นัตถิเม เอต สังสโย นี่ ซักอนิจจาบังสุกุลตายนะ ตัวนี้ซักสกุลนะ ใส่กับงานศพ งานผี แต่ว่าบ้านซักบังสุกุลเป็น ซักเอาคนสิตายคืนมา เพิ่นว่า เพิ่นเฮ็ด ก็เฮ็ดไปนำเขาเจ้าซื่อๆดอก เขาเจ้าอันนะ มีอยากเฮ็ดเพิ่นก็เฮ็ดให้เขาเจ้านะ ก็มานอนขลอลงอยู่นำหน้าเพิ่นนี่นะ ลูกเพิ่นเอามานะ ก็เอามานอน ทีแรกก็ซักบังสุกุลตายซะก่อน หันหัวไปทิศตะเว็นตก หันหัวไปทิศตะเว็นตก แต่ว่าศาลาเขาเจ้า ศาลาเพิ่นนี่มันสิบ่คือของเฮานะ ทิศตะวันตกมันต้องหันหัวไปทางพุ้นนะ ทางทิศตะวันตกเพิ่นถือน่ะนะ คนถือว่าทิศตะเว็นตกเป็นทิศของผี ทิศคนตาย ก็เอาหมอนมาหนุน ก็ผูกด้าย คือจั่งเหมือนผูกผีน่ะนะ เห็นบ่แม่แอม ให้พนมมือขึ้นเนี่ย เอาผ้าขาวปกหัว ปกหน้า ปกคือเป็นปกผี ปกศพนี่นะ ให้ถือดอกไม้ ธูปเทียน ถือดอกไม้ ธูปแล้วก็เทียน แล้วก็ผูกด้ายสายสิญจน์ใส่แขน มือพนมมือไว้นะ ก็เอาอันนี้มา เอาอีกท่อนหนึ่งของด้ายเอามาให้เพิ่น เพิ่นก็ซักอนิจจาบังสุกุลตายซะก่อนนะ ซักบังสุกุลตายนะ บาดนี้ซักบังสุกุลตายแล้ว บาดนี้ก็มาเปลี่ยนใหม่ บาดหันหัวมาทางทิศตะวันออก บาดบังสุกุลเป็น บังสุกุลคืนชีพ แต่ว่าสมมุติให้ฟังนะ บ่แน่น สมมุติให้ฟัง แต่ว่าเขาเจ้าเพิ่นเฮ็ดนะ บาดนี้หันหัวทิศตะเว็นออก ก็เฮ็ดแบบเก่านั่นแหละนะ ก็เอาผ้าขาวนี่ ด้ายที่พังปกหัวคือผีนั่นแหละ บาดเอาด้ายพนมมือไว้อยู่ในด้าย เอาดอกไม้ธูปเทียนใส่ ก็เอาอีกส่วนหนึ่งมาให้หลวงพ่อเพิ่น เพิ่นก็ซักอนิจจาบังสุกุลเป็นบาดนะ เฮ็ด เพิ่นเฮ็ดแก้เคล็ดแก้หยังก็บ่จักนะ แต่ว่าหมายถึงว่าคนอยากให้เฮ็ดแนวนั้น เพิ่นก็เฮ็ดให้ตามหั้นนะ แต่ว่าไปมาบาดนี้ จากสิตายอยู่ได้เป็นปีพุ้นใด๋ เป็นปีพุ้นก็มีนะ เว้าหมายถึงว่าไอ้คนนะ วัดถ้ำคือกัน แต่ว่าก็อยู่นำครูบาอาจารย์มา พวกยายปิ๊ก พวกยายต่างๆ แต่กี้สิตายแล้วก็ไป นี่แหละ ไปซักบังสุกุลเป็น บังสุกุลตายนี่แหละ ไปมาก็อยู่ได้นะ เว้าหมายถึงว่าเขาเจ้าแก้เคล็ดนะ แต่ว่าก็บ่จักว่ามันสิเป็น สามารถแก้ได้บ่นะ แต่ว่าเพิ่นใส่นะ อาตมาฟังหลวงพ่อจงเว้า เพิ่นก็บ่ได้ยืนยัน เพิ่นเว้าแต่ว่า โอ้ย เพิ่นก็ใส่คำว่า แต่ว่าลาวนั่นก็อยู่ได้เป็นปี เพิ่นเว้าจั่งซี้นะ ใส่คำว่าจั่งซี้นะ เพิ่นก็บ่ได้ไปยืนยันนะ แต่ว่าตามกรรมของพุทธศาสนานี่คือ สุดท้ายก็บ่สามารถที่จะหลีกหนีกรรมได้ดอกนะ บางครั้งมันก็เป็นเคล็ด หรือบ่ก็เป็นอาจสิการเฮ็ดบางสิ่งบางอย่างนะ ก็เป็นอจินไตย เฮาก็บ่สามารถที่จะไปตามสืบได้โดยความละเอียดลึกซึ้งนะ ในส่วนนี้ อาตมาเห็นตั้งแต่ไปปั้นหุ่นตอนนั้น อาตมาเฮ็ดเรื่อยอยู่ อยู่วัดถ้ำแต่กี้ เผาผี เหลือแต่กระดูกขี้เถ้า คนก็เก็บเอากระดูกไป ก็เหลือขี้เถ้ามา เอาใส่สังกะสีมา ก็ซื้อผ้าขาวนั่นนี่ละ คือเฒ่าพวกซ้อนนี่นุ่ง คันมีออกก็เอาอันกระโปรงขาวนะ เสื้อขาว เกิบดาวเทียม เกิบช้างดาวนะ เอามาใส่ให้ ปั้นหุ่นนะ เอาอัน หาเอาหยังล่ะ เอาไม้มาเขี่ยๆๆ ให้มันเป็นรูปหุ่น เพิ่นว่า เอาเงิน 32 อวัยวะใส่ ตัวนี้ตาเด้อ สองตา ตัวนี้หู ตัวนี้ปาก ตัวนี้แขน ตัวนี้ขา ตัวนี้เข่า ก็ว่าไปนะ เหรียญบาทนั่น 32 เหรียญนะ เอาไปใส่นะ เอาวางไว้ เอาผ้าขาวไปนุ่งให้ วางให้ เกิบไปใส่นะ ก็ซักอนิจจา บังสุกุลตาย แล้วก็บังสุกุลเป็นคือกันนี่แหละ แต่ว่าบังสุกุลให้ขี้เถ้า ใส่เศษกระดูกนะ มันก็บ่คืนแล้วนะ เขาเจ้าพากันเฮ็ดแนวนะ พวกคนเฮ็ดก็เฮ็ดให้เขาเจ้าไปเก็บกระดูกนะ เก็บกระดูกเวลาเขาเจ้านะ เผาศพแล้ว เวลาช่วงเก็บกระดูกมาเฮ็ดบุญนะ ก็ไปเฮ็ด คนก็เอาแต่กระดูกใส่โหลนะ ส่ำเอาได้นั่นละ พวกขี้เถ้า พวกเศษกระดูกก็เฮ็ดแนวนี้ซะก่อน สังกะสีนั่นนะ จุดธูปบอก จุดเทียนบอก หลังจากที่บังสุกุลตาย บังสุกุลเป็นแล้ว ก็ไปขุดหลุม เทกระดูกลงในหลุมก็ถมไว้นะ ถมไว้อยู่ข้างๆ เมรุ ข้างๆ หม่องเผานั่นนะ นี่เขาเจ้าก็เฮ็ดนะ เฮ็ดแนวนี้ เฮ็ดเพื่อว่าที่จะเก็บกระดูกขี้เถ้าของพ่อของลูก ของญาติพี่น้องเขาเจ้านะ เก็บเมี้ยนเทลงให้มันเป็นที่เป็นทางนะ เอาไปถิ่มไว้นำหลุม ขุดหลุมนะ อยู่นี่เขาเฮ็ดคือกันอยู่บ่แม่แอม เห็นอยู่มันพาเพิ่นเอาใส่หม้อนึ่งค่ะ เพิ่นเอาใส่หม้อนึ่งฝังเลย เพราะว่าไปขุดฝังกระตานไปสับปลาหม้อนึ่งเขาเจ้าอยู่ อ๋อ เขาเจ้าเอาอันรวมๆ พวกเป็นอันที่มันขูดแล้วมันไต่เมรุมันเนาะ แม่นค่ะน้อย อ๋อ บ่ได้เอาไปขุดฝังอันแบบเป็นอันใส่ขี้ดินไปเลย บ่แม่นแนวเนาะ เพิ่นเอาใส่หม้อนึ่ง อ๋อ ใส่หม้อนึ่ง ใส่ขี้เถ้าเขาไปฝัง ก็หม้อนึ่งกระดูก ก็มันเหลือโกด ตัวมันเหลือจูด ตัวมันเหลือเขาโหลเขาหยังนั่น เออ แต่มาเว้าตัวมันเหลือเขาโหลนี่ละ ที่มันเป็นขี้เถ้านะ ขี้เถ้าเศษของกันกระดูกกันละนะ เขาเจ้าบ่เอา บ่เบิดเด้ เขาเจ้าก็เอาส่ำที่มันกระดูกที่มันบ่ ยังเป็นก้อนกะโหลกกะเหลนนะ เขาบ่เอาหลายดอกนะ ที่มันเหลือก็เอาไปฝัง ขุดขี้ดินขุดหลุมแล้วก็ฝังลงนะ ฝัง แต่ว่าบางหม่องเขาเจ้าก็มีหม้อ เขาเจ้าก็ซื้อหม้อ ก็แล้วแต่เขาเจ้าสิเมี้ยนนะ แต่ว่าคันสิว่าไปแล้ว คันตายไปแล้วนะ มันจั่งใดก็แล้วแต่นะ ผีว่าคือไปตามกรรมนะ ไปตามบุญตามกรรมที่เจ้าของได้เฮ็ดไว้นะ บ่ได้รับรู้รับทราบนำ แต่ว่าเป็นความสบายใจของผู้ที่ยังมีชีวิตอยู่ และก็เชื่อนะ ตามที่คิดว่าก็เฮ็ดไปก็สบายใจ ว่าแต่บ่ขัดหลักพุทธศาสนานะ เป็นเรื่องที่นะ บางครั้งบางอย่างก็แล้วแต่นะ ก็เล็กน้อยนะ ครูบาอาจารย์ก็อนุโลมนะ สำบายใจเมี้ยน แล้วแต่ เอาไปถิ่มซะซ่าอย่าหยังไปเลย เขาเจ้าก็บ่สำบายใจ ก็เลยเฮ็ดเป็นลักษณะที่ว่านะ ให้เขาเจ้าดีใจนะ ก็มีบังสุกุลตาย บังสุกุลเป็นขี้เถ้านั่นมานะ เวลาก็ไปขุดหลุมจอกลงก็เอาไปเทลงนะ เมี้ยนให้มันเรียบร้อยนะ ใครกว่าจะไปสาดถิ่ม เขาเจ้าก็บ่สบายใจนะ ขุดลง บาดเวลาศพหน้ามา ศพหน้ามาก็ไปขุดใกล้ๆ กันนั่นแหละนะ แนวผู้เจ้าของเจ้าภาพนี่ เขาเจ้าก็แล้ว เขาเจ้าก็หนี เขาเจ้าก็บ่ฮู้จัก ผู้ใหม่มาเผาบ้านก็ เขาก็บ่ฮู้จักว่าผู้นี้ขุดอยู่นี่นะ ก็ขุดใกล้ๆ กันนั่นละนะ ใกล้ๆ กัน จอกลง อาตมาก็ฮู้จักอยู่นะ ก็บ่เป็นหยัง มันเป็นดิน มันก็เปื่อยไป มันก็สลายไปละนะ แม่นขุดขึ้นมา เขาเจ้าก็บ่ฮู้จัก ก็เอาลงแถวๆ นั่นละ หม่องมันขุดง่ายนั่นนะ ขุดง่าย นี่เว้าหมายถึงว่า การเมี้ยนกระดูกแต่ละหม่องแต่ละบ่อนนะ อาจจะบ่คือกัน หรือว่าอาจจะคือกันก็บ่จักนะ ตอนนี้เว้าหมายถึงว่าอาตมาเฮ็ด เฮ็ดหมายถึงว่าแต่กี้เฮ็ดให้เขาเจ้าแนวนี้ละนะ บกเมม อันเว้าเรื่องอัน เกิดพ้อเรื่องอันยายเสี่ยงกับแม่กี้ เพิ่นมาเมื่อวาน เพิ่นเอาอันน้ำปานะ เจ้ากล้วยแหน่มาส่งบ่ายๆ นะ อาตมาเฮ็ดกุฏิอยู่หั่น กำลังแอ้มกุฏิหลังหนึ่งบ่ทันแล้วซ้ำ ข้างคุยกับยายเสี่ยง ยายเสี่ยงมาปล่อยตลกให้ฟัง เว้าเรื่องกุฏิแหน่ เว้าเรื่องอันนั้นแหน่นะ ตอนนี้เว้าเรื่องแม่กี้ แม่กี้เพิ่นนั่น เพิ่นมาเพิ่นไปจำศีลอยู่วัดคำข่านะ วัดคำข่า สมัยตอนนั้น สามีเพิ่นบวชนะ ช่วงปีกายนี่บ่ แม่นบ่ แม่นปีกายนี่บ่ เออ ปีก่อน ปีก่อนนะ อันเฒ่าอันตำรวจ โอ้ อันเฒ่าทหาร เฒ่าทหารพราน เฒ่าเรนูนะ เต็มพร้อมนั่นนะ บวชอยู่หั่น เพิ่นก็ไปจำศีล เพิ่นว่าหม่องอื่นเขาน้อยก็บ่ย้านดอก ลาวว่า ลาวย้านอยู่วัดคำข่า ย้านผีนะ ย้านผี ย้านผีอยู่คำข่า เพิ่นว่า เพราะว่าอยู่หั่นเขาเจ้าดอยนะ ดอยศพไว้หลายนะ เนี่ยมันเป็นนั่น หม่องเขาเจ้าไปดอยไว้นะ บาดเพิ่นไปนอนวัดนอนวา คิดพ้อ ฮู้ คิดพ้อ เพราะว่ามีข้อมูลนะ ฮู้นะ ใส่ความหมายฮู้ คันบ่ฮู้นี่ก็บ่ย้านดอก อันนี้คือฮู้น่ะนะ แนวเพิ่นเป็นคนอยู่แต่แถวนั้นเนาะ นะ มาวัดมาวาก็เห็นมาแต่โดนแต่นานแล้วนะ ก็ฮู้จักว่าเขาเจ้าลอยอยู่ไสจั่งซี้นะ เวลาไปวัดไปนอนน่ะ เวลาเขาเจ้าไปทำวัดจั่งซี้นะ ศาลาเขาเจ้าก็โรงครัวมันก็เงียบจั่งซี้นะ เงียบ มันก็คิดย้านนะ ลาวเว้าใส่คำว่าลาวย้านอยู่หั่นนะ ย้านเขาเจ้า ย้านผีนะ ที่เขาดอยไว้นะ หม่องอื่นลาวก็บ่ย้านดอกลาวว่านะ ไปย้านอยู่หั่น ลาวย้านนะ ว่าซั่น ลาวเว้าเมื่อวานนะ ย้าน เวลาไปจำศีล เพราะว่ายามวันพระไปจำศีลเนี่ย คันคนบ่หลาย คนมันหยอมแหยมๆ นะ 10 คน 10 กว่าคนจั่งซี้ วัดใหญ่ๆ ศาลาหลังใหญ่ๆ แอ้มๆ ไว้ แอ้มไว้ เวลาเขาเจ้าไปทำวัดไปนั่งสมาธิ มันก็เงียบแต่ได้บาด วัดน่ะ บัดไปซ้าไปลุนจั่งซี้นะ หรือบ่ก็หลบมาเอาของจั่งซี้นะ ย่างมาผู้เดียวนี่นะ คิดพ้อคิดเห็นนะ ว่าเขาเจ้าดอยผีไว้หั่นหม่องนี้ ก็ย้านบาดนะ สร้างภาพขึ้นมาก็ย้านนะ ย้าน เอาไปมาแล้วเว้าบาด ว่าถ้ำบาด พวกผู้เฒ่าได้บาดย้านบาด พวกยายเล่ ยายสารพัดยายต่างๆ พวกเมีย ยาย แม่เฒ่าช่างออดแน่ พวกยายสกุลไทย พวกยายสารพัดยายนั่นนะ อาตมาก็บ่เคยถามว่าเขาเจ้าย้าน เอาไปมาเมื่อวานเพิ่นเว้าสู่ฟัง ก็อยู่นำกันนะ ไปจำศีลเวลาหน้านอกพรรษา นอกพรรษามันก็คนเขาเจ้าก็สิกคือกันนะ คนสิก บ่แม่นพระสิกเด้ คนสิกนะ คือเขาสินิยมไปจำศีลช่วงเข้าพรรษา บาดช่วงนอกพรรษาบาดเขาเจ้าก็บ่ได้ไปนะ ก็เหลืออยู่หยอมแหยมบ่กี่คนบาด บาดหลังศีลบาดนี่ ผู้เฒ่าเนาะเขาเจ้าก็ไป ไปบาดยามมื้อแลงมาบาดบ่เห็นหมู่ไป ค่ำ 5 โมงสิ 6 โมงแหละ ตะเว็นสิตกดินแล้ว คนบ่ทันไป ผู้เฒ่าอยู่คนหนึ่งสองคนน่ะ โรงครัวจั่งซี้นะ แนมหน้าแนมหลังมันก็คิดย้านนะ ย้าน บ่กล้าอยู่นะ บ่กล้าอยู่นะ ย้านนะ แนมหาหมู่ หมู่ก็บ่ไปจั่งซี้นะ เพิ่นก็ย้านนะ เว้าหมายถึงว่าผู้เฒ่านะ ผู้เฒ่าย้านผีหลอกนะ ย้านความเงียบนะ ย้านความเงียบ ความสงบนะ วัดแต่ละหม่องมันก็บ่คือวัดอยู่นำบ้านเนาะ วัดอยู่นำป่า พระก็อยู่ไผอยู่มันเงียบจั่งซี้นะ ค่ำมามันก็วังเวงนะ คิดพ้อหม่องเผาศพต่างๆ ก็ย้านนะ ผู้เฒ่า เว้าเกี่ยวกับเรื่องการแผ่เมตตา แล้วก็แผ่ส่วนบุญส่วนกุศลนะ กลับไปสู่หม่องนั้นอีกนะ จั่งว่านะ ลองๆ แผ่แล้วก็อธิษฐานเบิ่งนะ อธิษฐานกำลังนะ ความสงบนั่นแหละ ที่ลองนั่งสมาธิ แต่ความน้อยสงบหลายนั่นนะ ก็เฮ็ดนะ มันก็ได้อานิสงส์ อานิสงส์นะ อานิสงส์ กับส่ำคืออาตมานี่แหละ เว้า เวลาบิณฑบาตนะ อาตมาบิณฑบาต เวลาเขาเจ้าใส่บาตร อาตมาก็ให้พรอยู่ในใจ ให้กับผู้ที่เขาเจ้าใส่บาตรนั่นแหละนะ มันก็เป็นวิธีหนึ่งการปฏิบัติธรรมนะ เฮาบ่ได้ให้โดย บ่ได้ว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง บ่ได้ว่าออกเสียงนะ แต่ว่าเฮาก็อธิษฐานหรือว่าให้พรในใจนะ ส่ำที่พระเจ้าพิมพิสารเนี่ย เพิ่นอุทิศบุญให้แก่เปรต ญาติเพิ่นมาขอบุญ อิทังเม ญาตินัง โหนตุ นะ ขอส่วนบุญที่ข้าพเจ้าได้กระทำดีแล้ว จงถึงแก่ญาติของข้าพเจ้า ของข้าพเจ้าทั้งหลายนะ แล้วก็แผ่ไปเท่านั้น อุทิศส่วนบุญให้แก่พวกเปรต แต่ว่าพระบาดนะ พระนะ ปฏิบัติเนี่ยสิเฮ็ดทุกครั้งนะ ใช้คำว่าเฮ็ด หาวิธีการเฮ็ด อุบายต่างๆ มันสิออกนอกแผนตำรานะ เฮ็ด ว่าแต่บ่ผิดหลักศีลธรรม เฮ็ด ลองหัดเฮ็ดเบิ่ง ก็แผ่เมตตาออกไปนะ ขอให้บุญที่เขาเจ้า อาตมาไปเห็นเนาะ เห็นนั่น เฒ่าอัน โยมบางคน เขาเจ้าใส่บาตร ก่อนสิใส่บาตร เขาเจ้าสิกึกกักกึกกักกึกกักก่อนเด้นะ ใส่บาตรอะนะ เขาเจ้าสิพนม บ่ทันใส่พร้อม เขาสิเอามาคึกกับคึกกับซะก่อน โอ้ อาตมาก็ถ่าอยู่ประมาณสัก 10 นาทีโดยประมาณนะ เขาเจ้าอธิษฐาน แต่เขาใส่บาตร อาตมาก็อธิษฐานคืนนะ ขอให้เขานั่นได้รับความสุขนะ ตามบุญนะ ที่เขาได้ทำไว้ดีแล้ว สิเฮาก็เฮ็ดออกไป เฮาก็แล้วแต่เฮาสิคิดนะ วิธีการคิดนะ เป็นการตอบแทนในส่วนหนึ่งนะ คือการ เอิ้นว่าแผ่เมตตานะ ให้สมประสงค์ตามความปรารถนานะ เห็นบ่ ที่เฮาเคยศึกษาตำรานะ พวกพระปัจเจก หรือแม้แต่เหล่าสาวกสมัยแต่เก่าพระพุทธเจ้านะ ขอให้ความปรารถนาที่ท่านปรารถนาดีแล้ว จงสำเร็จนะ เคยอ่านอยู่บ่แม่แอม พวกกันสาวกพระปัจเจก แล้วก็พวกกันเหล่าพระอรหันต์ต่างๆ นะ ที่เพิ่นให้พรสมัยแต่เก่านะ ขอให้ความปรารถนาของท่านที่ปรารถนาดีแล้วนะ จงได้รับนะ สมตามที่ท่านปรารถนา จังซี้นะ พระเจ้าก็แล้วแต่สิใช้ศัพท์นะ แต่ว่าโดยความหมายก็คือการแผ่เมตตาออกไปนะ เป็นการปฏิบัติอย่างหนึ่งนะ ปฏิบัติธรรมอย่างหนึ่งนะ หัดแผ่หัดเฮ็ดไป ในส่วนนี้ บางครั้งคันเฮามีผลานิสงส์ มีบุญ บางครั้งภาวนาดี เฮาแผ่ออกไปนั่น เขาเจ้าจะอานิสงส์ตอบแทนแบบฉับพลันนะ ดังที่อาตมาเคยเว้าเกี่ยวกับเรื่องสามเณรนั่น ที่ลาวไปรับภัตตาหาร รับบาตรกับคุณนายเศรษฐีนั่นนะ ที่ว่าลูกของเพิ่นนั่นตายเป็น 10 ปีแล้วนะ อาตมาเคยเว้านะ คร่าวๆ อาตมาเว้าคร่าวๆ ที่ว่าลูกตายเป็น 10 ปีแล้วนะ อุทิศส่วนบุญไปให้ทุกครั้งที่ทำบุญ สร้างโบสถ์สร้างศาลา ใส่บาตรถวายทานต่างๆ ก็อุทิศส่วนบุญไปให้เรื่อยๆ แต่ว่าบาดนี้ลูกนั่นเป็นผีนั่นบ่เคยได้บุญจักเทื่อ แม่อุทิศไปให้ แต่ว่าสามเณรน่ะบาดนี้นะ ลาวมีอานุภาพนะ คือได้กสิณ หลวงพ่อสิทนเว้าได้ ไปเบิ่งแล้วว่าเณรได้กสิณ เณรใหญ่ แล้วบ่บวชพระ เท่านั้นผู้หญิงนั่นนะ เห็นพระเห็นเณรไปพักอยู่ไฮ่เจ้าของ คือไฮ่พ่อแนนจังซี้นะ ไฮ่ป่าบักทุเรียนนั่น แต่ว่าคุมื้อคือบ่กล้าให้เข้าดอก ย้านไปเฮ็ดอันบักทุเรียนเพิ่นหล่นนะ แต่ว่าสมัยที่อยู่บ่มีทุเรียนน่ะนะ เป็นป่า ปลูกหยังก็บ่จักนะ ใช้คำว่าป่า แต่ว่าผู้นั้นเป็นผู้ครอบครองอยู่นะ เป็นพื้นที่ป่านะ แต่แต่กี้ไฮ่มันก็หลายเนาะ เขาเจ้าก็บ่ได้แพง บ่ได้อ้อมฮั้วซะ สมัยแต่กี้ ก็สามเณรไปพัก ปรากฏนอนค้างคืน บ้านเศรษฐีผู้หญิงน่ะ คุณนายน่ะ เพิ่นเห็นพระเณรไปพัก เพิ่นก็ด้วยความที่เคยทำบุญอยู่แล้ว เป็นประจำอยู่แล้ว พระมาพัก เพิ่นก็ไปจังหัน ใส่บาตรธรรมดานะ แต่ว่าด้วยอานุภาพของสามเณรที่ได้กสิณ อาจจะออกจากกสิณช่วงกลางคืนนั่นก็บ่จักนะ ช่วงก่อนที่เฒ่ายายนั่นไปใส่บาตรก็บ่จักนะ ใส่บาตรให้อาหารแล้ว แล้วก็อาจที่จะคิดคืออาตมาว่านี่แหละนะ ด้วยอานุภาพนะ ที่เราได้ประพฤติดีแล้วนะ ขอให้ความปรารถนาของโยมผู้นี้จงสำเร็จเถิด จังซี้นะ มันก็สามารถตอบแทนให้แก่ผู้ที่เขาเจ้าทำทาน ให้แก่ผู้ที่มีศีลนั่น ตอบแทนโดยฉับพลันนะ อานุภาพมันก็สามารถที่ส่งกันแบบรุนแรงนะ บาดนี้บุญที่เราเฮ็ดนั่น ผู้หญิงนั่น ยายนั่น ลูกของเราได้รับบุญจากการถวายภัตตาหารในเช้านั่น ยามมื้อแลงก็ไปเข้าฝันแม่บอกว่านะ ที่เฮ็ดบุญใส่บาตรต่างๆ สารพัดอย่างที่เฮ็ดมา 10 ปีนั่น ลูกบ่เคยได้รับจักเทื่อ มีมื้อนี้ละ เช้ามื้อนี้ ลูกหัวแต่ได้กินนะ ได้รับภัตตาหาร ได้รับอาหารที่แม่นั่นทำบุญไปให้ นี่หมายถึงว่าอานุภาพนะ อานุภาพของผู้ที่จิตทรงสมาธินะ มันตอบแทนให้แก่ผู้ที่ทำบุญแบบไวนะ ส่ำเขาเจ้าเข้านิโรธสมาบัตินั่นนะ สามารถเปลี่ยนภพเปลี่ยนภูมิได้ภายใน 7 วัน อาตมาเคยเว้านะ บ้านเฮาบ่ต้องถึงว่าสิเป็นได้กสิณ แต่ว่าการปฏิบัติศีล ปฏิบัติกรรมฐานธรรมดา จิตบ่สงบก็ซ่าง มันก็มีอานุภาพคือกันนะ เพียงแต่ว่ามันอาจจะบ่ได้เห็นทันตา แต่ว่าเฮ็ดต่อเนื่องต่อเนื่องเอาไปมามันก็ได้นะ สามารถที่จะเฮ็ดให้มันเปลี่ยนผลเปลี่ยนอันนี้ได้แบบนะ เป็นผลก็ได้นะ แผ่ให้แก่เจ้ากรรมนายเวร เจ้ากรรมนายเวรนี่ก็ยอมปล่อยเฮาก็ได้นะ แต่ว่าเฮ็ดไปเถาะนะ ในส่วนนะ บางครั้งอาจจะพ้นเคราะห์พ้นภัยก็ได้นะ คันเฮาบ่เฮ็ดบางครั้งอาจจะถึงกับเสียชีวิตนะ แต่ว่าพอการเฮ็ดแนวนี้ บางครั้งนี่ จากเคราะห์หนักสิกลายเป็นเบานะ เพราะว่าเฮาแผ่ให้เกียรติเจ้ากรรมนายเวรของเฮาก็ดี ของผู้อื่นก็ดีนะ มันสามารถที่จะเป็นไปได้นะ ในส่วนนี้นะ อาตมาก็เลยกล่าวไว้นะ ส่ำนี้ละ พอ